차 에어컨에서 똥냄새 나면 조심해야 하는 이유. 에어컨에서 똥냄새가 자꾸 나길래 에어컨 필터 가려고 꺼내다가 뱀이 딸려 넣어. 어? 얘가 왜 다치방에 들어가 있어? 일단 정신 차리고 문 닫아놓은 채로 119 부름. 너 진짜 119야, 우리나라야. 집게 같은 걸로 뱀 잡아서 가지고 감. 죽은 줄 알았는데 지퍼백에서 꿈틀거림. 유혈목이라는 꽃뱀이라고 하는데 독사라고 함. 어? 이게 왜 진짜? 보셨죠? 에어컨 똥냄새 메모. 에어컨에서 똥냄새가 난다면 필터가 아닐 수도 있습니다. 조심하세요. 나한테는 이런 일이 안 일어나겠지가 아닐 수도 있어. 항상 조심하시면서 아시겠죠? 독사랍니다. 근데 뱀이 겁나 큰 거예요, 여러분. 이 정도면 나 군대에서 뱀 많이 봤거든요. 이거 뱀 진짜 큰 거야, 이 정도면. 심지어 독사라고? 와 씨.